พี่น้อง ออกแล้วเด้ ผลการเลือกตั้ง สส สมาชิกสภาผู้แทนราษฎร เมื่อวันที่ 8 กุมภาพันธ์ 2569 เป็นจังไดน้อ ถืกอกถืกใจบ่พี่น้องเอ๋ย คะแนนนำหมู่แม่นพรรคภูมิใจไทย ของนายกอนุทิน ชาญวีรกูล จากนายกขัดตาทัพ 4 เดือน บัดนี้สิได้เป็นอีก 4 ปี รวมเป็น 4 ปี 4 เดือน พี่น้องเอ๋ย อู้เนาะ 4 เดือนที่เขามาเป็นนายกนั่น อู้เนาะ สร้างคะแนนให้ลาวอย่างมหึมาเด้พี่น้อง เพราะว่าตอนนั้นชายแดนเขมรมันมีปัญหากันเนาะ อุ้ย ลาวกันบ่ไว้หน้าไว้ตาเขมรเลยอะ ลาวจัดหนักจัดเต็มกับเขมรเลยพี่น้องเอ๋ย มันก็เลยเฮ็ดให้คะแนนลาวพุ่งตอนนั้นน่ะ ตอนที่ลาวไปส่งเสริมการสู้รบกับเขมรนั่นน่ะ อุ้ย หลายคนถืกใจ ประชาชนถืกใจ เพราะว่ามันร่ำลีร่ำไรมาโดนแล้ว ชายแดนเขมร เขาเจ้าก็อยากให้มันขาด อยากให้มันเสร็จ มันเรียบร้อย สิเป็นลักษณะใดก็ได้ บ่แม่นคาราคาซัง บ่แล้วบ่เป็นจักเทื่อ ก่อนหน้านี้ อันมันกันคาราคาซังมาโดนเนาะ บัดตั้งแต่นายกอนุทินเข้ามาแล้ว อุ้ย ลาวสั่งอีหยังไปแล้วถืกใจประชาชนนะ โดยเฉพาะการจัดการกับเขมรนี่ ถืกใจประชาชนในช่วงเวลา 4 เดือน มันก็เลยเป็นการกวาดคะแนนเข้าพรรคภูมิใจไทยอย่างมหึมา แนมไปทางใดก็มีแต่สีน้ำเงิน ไปเบิ่งในแผนที่ประเทศไทยนั่นน่ะพี่น้องเอ๋ย บัดนี้นี่คะแนนบ่แม่นเกือบ 200 คะแนนเสียงแล้วติ เทิงแบบปาร์ตี้ลิสต์ที่เขาเจ้าเอิ้น แล้วก็แบบอันเขตไผเขตมันพร้อม พี่น้อง มีสองแบบนั่นน่ะ สีส้มนำมาเป็นที่สองเด้อ คันบ่มีอิหยังผิดพลาดนั่นพี่น้องเอ๋ย แต่ว่าห่างจากภูมิใจไทยหลายอยู่ พรรคประชาชนน่ะ ห่างจากภูมิใจไทยหลายอยู่ พรรคสีส้มน่ะพี่น้องเอ๋ย ได้ 70 กว่าคะแนนประมาณนี้ล่ะพี่น้องเอ๋ย กะมันมาเสียคะแนนตอนท้ายเนาะ เพราะว่าเพิ่นก็เว้าเกี่ยวกับทหารไว้นะ มันก็เลยอันเสียคะแนนตอนท้ายพรรคสีส้ม แต่ว่าถืกใจวัยรุ่นจังดี อุ้ย วัยรุ่นคนรุ่นใหม่นี่มักสีส้มจังพี่น้องเอ๋ย คะแนนก็เลยได้หลายจากคนรุ่นใหม่วัยรุ่นเนี่ยนะ พรรคสีส้มเนี่ยพี่น้องเอ๋ย นโยบายเขาเจ้านี่ โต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  บัดยามไปเว้าในสภามีแต่คนเว้าเก่งๆ เอาอันเรื่องของผู้นั้นเรื่องของผู้นี้ออกมา อันแนวใดบ่ดีนี่เขาเจ้าไปซอกไปค้นมาเบิด ผู้ใดซอก ผู้ใดโกง ผู้ใดอันเว้าเรื่องบ่ดิบบ่ดี อันไปลักโกงทั้งนั้นโกงทั้งนี้ เขาเจ้ามีข้อมูลมาเปิดเผยเบิดในที่ประชุม ก็เลยถืกใจวัยรุ่นพี่น้องเอ๋ย บัดนี้นี่พรรคสีแดงรู้สึกว่าได้เป็นลำดับสามเด้อ พรรคสีแดงนี่นะ เพราะว่าคนรุ่นเก่าที่มักสีแดง มักด็อกเตอร์ทักษิณ ชินวัตรก็หลายอยู่ ฐานเก่าเขาเจ้าก็หลายอยู่ บัดนี้คะแนนก็เลยได้พอสมหวังสมควร บัดนี้นี่ได้เป็นระดับสามบ่เนาะ คันบ่มีหยังผิดพลาด พรรคอื่นๆก็ได้มาปะปายพี่น้อง ก็ถ้าเบิ่งคะแนนอย่างเป็นทางการ กกต. บ่ทันได้รับรองเทื่อ ที่แน่ๆ นั่น ภูมิใจไทยได้ที่หนึ่ง สีน้ำเงินได้ที่หนึ่ง สีส้มได้ที่สอง สีแดงได้ที่สาม ประมาณนี้ ประมาณนี้ ถืกใจซุมเจ้าบ่ หรือว่าจั่งใด แต่ก็อย่าวิจารณ์หลายเด้อ การเมืองนะ การเมือง ทางเฟซบุ๊กเขาเจ้าบ่ให้เว้าเรื่องการเมืองแบบดุเดือดปานใดพี่น้องเอ๋ย บ่ซั้นพ่อใหญ่มากสิให้ติดเหลืองติดแดง เว้าพอให้ฮู้ว่าที่หนึ่งเป็นผู้นี้ ที่สองเป็นผู้นี้ ที่สามเป็นผู้นี้ ส่ำนี้ละ ข้อยสิไปถ่าเงินคนละครึ่งก่อน เพราะว่าคนละครึ่ง เฟสสุดท้ายข้อยบ่ได้เทื่อ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ